네, 안녕하세요. 자보네임입니다. 자, 오늘 개인 트레이딩용 단타 계좌 31만 6천 달러에서 시작을 해서 항상 보여드리고 있는 파동신호 전략으로 어떤 정도까지 트레이딩해서 불려나갈 수 있을지 여러분들께 간단히 보여드릴 텐데요. 먼저 그 전에 지금 올림프 트레이드에서 트레이딩 자금 100%까지 지급하는 이벤트 있는 거 아시죠? 아직 신청 안 하신 분들은 빠르게 신청하셔서 트레이딩 자금 2배까지 불려서 한번 시작해 보시는 게 좋을 것 같아요. 자, 그럼 오늘의 매매 시작해 보겠습니다. 네, 상승 신호 떠있죠. 오늘도 이렇게 신호 떠있는 대로만 들어가는 거 보여드릴게요. 굉장히 매매 심플해집니다. 누구든지 하실 수 있어요. 자, 이렇게 수익 바로 연결됐습니다. 네, 하락 신호 떠있고요. 네, 첫 번째 손실. 상승 신호 들어갈게요. 네, 수익입니다. 자, 상승 신호 들어가겠습니다. 조금 승률은 안 좋은 구간이네요. 네, 손실이 났어요. 네, 상승 신호 다시 진입하겠습니다. 아까보다 승률은 꽤 높아졌는데 아쉽게 손실로 끝났네요. 네, 여기도 상승 신호 진입하겠습니다. 네, 손실이고요. 상승 신호 다시 진입할게요. 네, 수익 나와줬죠. 하락 진입하겠습니다. 굉장히 승률 높은 구간이에요. 네, 수익 나왔고요. 네, 하락 진입하겠습니다. 네, 첫 번째는 손실. 네, 하락 진입할게요. 네, 수익 나와줬습니다. 자, 이렇게 매매 몇 번 더 쭉 이어나가는 모습 보여드리도록 할게요. 네, 오늘의 트레이딩 여기서 마치겠습니다. 오늘 이렇게 약 6분 동안의 트레이딩으로 31만 6천 달러에서 시작해서 수익금으로 6천 달러, 한국 돈으로는 800만 원 정도를 버는 모습을 보여드렸는데요. 오늘 매매는 총 16번 진행했는데 11번이 익절, 5번이 손절, 또 약 70% 정도의 수익률 보여드렸죠. 아무 편집 없이 배송만 걸어서 라이브로 보여드렸습니다. 파동신호 전략 딱 하나만 사용해서요. 매매를 최대한 쉽고 심플하게 하는 방법 알려드렸고요. 그리고 올림프 트레이드에서 다음 달까지 아까 말씀드렸던 대로 여러분들의 트레이딩 자금 최대 2배까지 보너스로 받으실 수 있으니까 바로 영상 설명이나 댓글에 있는 링크 통해서 도전해 보시면 좋을 것 같아요. 자, 오늘 영상은 여기까지고요. 다음 영상으로 또 찾아뵙도록 하겠습니다. 감사합니다.